Rasa lembut dan mesranya aku terlena. Sungguh aku bahagia dan kan menjadi duka asmara kita berdua. Ku terlena dalam buai asmara. Masih teringat di telingaku bisik cintamu. 下面不下去。Sungguh aku bahagia. 食暗暝个時間，該兜生食無掉，驚咩資源咯。先食下來，包食飯來做。該兜人話無掉，驚咩多了。Masih teringat di telingaku bisik cintamu, terasa lembut dan mesranya. 該兜人都無掉，驚咩資源多，𠊎講你聽。Aku terlena，你个挑子，挑子。驚咩多？有挑子人，挑子人啊啦，莫該講到尾。這食飽去做事。食飽去做事。落到豬肉去啊，落到荷蘭豬肉去，食下麵，食到麵正來做事哇。這係麵豬肉，荷蘭豬肉呀。這條麵豬肉，荷蘭豬肉差毋多。𠊎食豬肉，𠊎食一年食到暗晡毋會無散。荷蘭豬肉麼奇怪，甜食自家食等來。等燒做自家養來，尋過別樣菜。自家歇在世界上，時間毋係講恁長。𠊎个命水生到恁樣，𠊎毋曉講。大家食麵啊。今朝晨無命啊，無命係啥命啊？今朝晨無命啊，係啥命啊？食命个啊，𠊎食命。做團飯去。Aduh. 食了盡鐳吼，係哇。啊，等下，上海買好个炒出，又食金。其實金个過來哦，差毋多會拍爛哦。真濃。講愛平平了。好真濃。恁久無錄成，我分佢食了。大概分錄成，我分佢食。慢慢來，注意哦。Perasaan, aduh, aduh, daripada sakit hati. Ingin patah. Punya perasaan. Sebelum aku mati, terlanjur basah, ya sudah, mandi sekali. 食茶。你還無食得行啊？正愛飯食了。𠊎个麵毋係恁樣囉啊，恁樣个麵啊。這無味囉，這無味囉。這味緒多啊。𠊎細個無讀書啊。你愛落麼个啊？你愛落荷蘭樹汁啊？無落豬油啊？落一大勺豬油，落荷蘭樹汁啊？恁樣呢啊？這豬油哩，荷蘭豆哩較下手。啊。𠊎試下來燒茶先。你食有油油油，你無食食啊？你食有油油油，你食食你就死啊。你食食啊，佢个腸个黏到个油啊，佢mempersempit个aliran usus啊。無先來燒啊。該燒樣曉bakar个lemak。食了無談天唱歌啊，這談天唱歌，練又後啊，這談天唱歌係有個時，無搞，有個月時。這愛曉放佢出汗啊，愛做啊。食飽，飯碗洗忒个，洗哩，駁條煙來，駁條煙又做事啊，做到阿媽毋會知佢。毋會知佢哦。係懶尸人，你食了東西佢敢認識啊？今晡日去大王爺落啦。今晡日去大王爺落啦。像樣kan毋多，毋多來洗。𠊎diri kan一個aturan啊了。𠊎diri kan一個aturan啊了。做啥食過啥洗。Terkecuali細貨大大哦哈。Terkecuali自家老了，細貨大大啊，自家食了東西放佢，細貨會收了哈。哎呀，今日放佢出這趟kantor，這kantor𠊎放佢出咯。佢搭還買doa istri了，買小禮人都有。佢搭還佢驚搭還doa istri了，買小禮人都有啊。買小禮啊，支持我們中國人啊。佢買小禮啊，五星紅旗人啊，佢買小禮啊，紅包兩三人呢。Doa istri了，該位是樣搭啊哈。驚死人知哈。難道你自己無信啊？這頭先𠊎褲咯，𠊎褲安到硬紙，就打你褲裡向。Masih teringat di telingaku bisik cintamu, betapa lembut dan mesranya aku terlena. 來，我給你接。好啊。無做都無食，無做無食。Iya, bisa kerja apa? 兩日來無做就好。邊last邊買，穩半日、兩日、兩日、兩日、四日。兜轉去，兜轉去，等你減，減轉去。還有別趟車落咩？咩別趟車？無別趟車落咩？去洗金，無金無洗咩？別南，點樣打波？哪有做？你還無出骨頭做了？出骨頭做，乜本身問題。因為你有，有幾回事。有時有含个骨頭做，毋會，很好的。你骨頭做，乜無食。那現在做好勢，無人辦鐳啊。他現在做好勢啊，無人嘛對你个，叫勢我當自家就無變。嘛，該路過做事哦，做列車。別个無加。這做了啦，好出了，該等等出了。那現在做到天時人做七十八股，該帶我牙笑嘛，擦眼蛋啊，擦手好，做暗，本11、12點也不透，該擦做好啊。今仔分你兩三百千呢，兩三百千又兩三分啊，又少了，又少六七百千了，講你講4萬，該定價你樣个真爛哦。因為這個翹，翹都有窮啊，這個無鐳啊，你賭个都又比這個又過翹个。當然有辦無辦啊，這個皇帝，像你有辦無辦啊。這問啊朋友，个朋友用，你个無識開修，个無愛用地位啊。恁樣毋會得失人。𠊎直直行走，𠊎本身用麥克風呢。出來簡單个，𠊎相信蠻難改嘛，這簡單个𠊎相信大隻，毋係都出來用改了，出來綠色了。這做到真激心樣啊！𠊎毋係天朝人呢，𠊎毋係天朝𠊎朋友个，𠊎毋係天朝佢了，因為到，大家問𠊎有做事無？𠊎無啊，無做事，叫乜買，𠊎應下。乜買呢？跳牙齒，𠊎跳牙齒，𠊎應下，𠊎跳牙齒。該你做咩樣樣無鐳啊？你做咩幾百個樣無看咧？你拍單啊，你拍了下事咯。那麼人家出門做事啊，做人家四五百千樣跑啊。那麼出門做事，哪有我煩啊？無煩惱死啦，你做咩幾百樣做？哪有个兩下自家該討論，你討論乜煩？你乜無出門做事，你自家人討論。出門做事毋係緊要事咧，緊餓緊死啊！你乜無心，無心50個落去啊！57個落去啊，出到52個落轉，你乜餓少少，餓少少，餓死啊！做有鐳人，怕有鐳難轉啊！你乜个不个等等人呢，無加等个硬等到幾萬啊！樣七八千啊，硬等到幾萬，等兩日兩夜。等个人个無加的啊，來啥，無計啊，無計人多哈，哦，無計人多。等兩日兩夜，無辦鐳啊，硬等个屋下睡，你愛叫啊。該老公又講佢爸，佢爸又講佢倈啊。 Hello？ 喂，無計。 做麼个？做麼个？ 啊？ 做麼个？ 乜無加，乜簡單差。 乜無加，係你該無加無？ 𠊎毋有鐳，乜無加。 做，人家做哈。 該人家做啦，你哋無加啦。 哎呀，無出頭路，路，該人做工啊，會曉發展个哇。 𠊎識講啊，biasa，biasa个人家喊𠊎出門做事樣个啦。該朋友講，𠊎講个他，他不聽手機，他頭做得咯，叫朋友講啊。該鐳都無賺，我為止。 毋係个命，毋係做个命啊！攏𠊎同你講，算个命，毋係做个命啊！你出來坐等來等，等大粒人來你啦。呀。 等，等了啦。 等大粒人來啊，一廿八單个呀，就廿八人來啊，你命係樣个命啊呀。 係哦。 你落去，師傅一落啊，係啊，啊，你愛買屋啊，係啊，啊，金水朗朗啊，你就得分佢，買屋，屋買忒啊。啊，買來買買个啦，這樣辛苦啦。 咩為咗係三四無嘅？ 你命這啊，你命毋係你做啊，jadi這啊，你當隻師傅个人，你毋曉啊，講講，你毋曉做，做到你死乜一樣啊，樣形啊，但佢人你曉係啊？ 係。 啊，做恁多你乜曉啊，佢無分你好啊，係啊？ 係。該做有鐳會擺到。 啊？ 該做有三隻鐳會擺到个人咯。 啊，係吧？佢無分你好吧？你東西吧，你東西你就愛死下去死到佢高高了。你啊，佢下高了，你該下該你這位，老闆啊，你拉拉啊？ 拉拉。 啊，該拉拉，錢來含錢分你買手啊。Jadi你你大事，你安排大事啊，你命就係命个命。 你隻臨時人講買，用酒仙做大仙講買樣啊？ 毋係樣講啊，龍，你係有个哦。 咩？該komentar啊，該komentar啊，你看該komentar臨時人啊。 Jangan dengar. Kerja sendiri aja, kerja sama orang. 𠊎佮你講啊，世界你，世界你多謝，世界你了。𠊎个阿龍佛意思係个禮拜人了，毋係講咖零咖零个啊，好龍哦。哎，有恁有名个人啊，係啊？做麼自家做行啊？師傅，師傅有救个人啊，你都啥會死來啊？世界你也會死來，聽講講咯？ 係。 啊，jadi這啊， 這名都世界个兩萬點啊。 哎，你這世界，世界，𠊎兜晒名字，閻羅王祖宗个了。一個一個啊。 罵佢無佢，罵佢無佢，佢這惹你罵佢啊。 呀。 罵佢無佢，罵衰命。 你會寄條鐳啊，這還等於人啊無看到啊，因為這間毋好路啊。啊？世界，世界，你好聽啊，禮拜二來，在順家禮拜二你好了嘛？ 應對無嘅。 這點講，東講西，講東講西。 無嘅，你無出門做事，無嘅，無打理大廠哦。 對，𠊎正轉啊。 哦，正轉。 毋係做事，做12點鐘啊，講。 你也在做个做咩啊？ 啊，還來分佢開會調查到你理解解啊，罵自家了啊。 哦，係哦，聽做新聞，佢有。 佢罵𠊎，佢罵个工人，tapi佢喊𠊎罵工人，容易啊。 哦。 罵个罵，罵到臭到啊，對啊。做麼个這個時間講下班了轉咯，係無啦？ 哎。無个網上个睇啊。該打網上个都落啊，落難个啊。 呀，剛有去啊，每次都沒頭累累咯，那麼你食過的東西咯咯。Tanpa ya, duit masuk. Tanpa mungkin satu perguruan tidak kerja duit masuk樣啊。樣你無做事，你無見你个tanpa樣樣个人樣啊。 講你無做事人，哈？你了个行，𠊎無做事，个行辛苦啊，𠊎做事，哈？ 無做事都還有呀，無計。你無做事，个鐳都還未來个東西啊，吼。 該个啊，有錢數，係無啦？ 你都像你有好命無計。好命个。 把天天也無看到鐳啊，你講啊，說啊，做到無看到鐳啊，你講啊， 哎，無計師傅kata Tampalak si Raja Gadai dia berani taruhan rumah kalau dompet 無計師傅 isinya nggak ada 1 juta，有影，這貨叫人家dompet一條都無提有啊。其實毋係無鐳哦，仰𠊎無鐳啊，都有樣，係仰𠊎無鐳啦，都有樣，你無𠊎下下學當久無？ Masuk啊，你聽到講，sama Tampalak，好無？無鐳啊，其實係講Tampalak，其實就講Tampalak，來了，當年清楚啊。其實係講，其實我咯，得啥？ 係嘛？你本本个創作啊，無个啊，講到做galon个啊。係，著。 你本年啊，你本年啊，100千啊，你出100千啊，你出有100千啊，你要不要變變百啊？你東西加掉，我要看錢包了，你該，要不然你自家做一百一票，哎，好了，哎。 你那個工錢哦，對啊。 啊？ 你那個工錢哦，哈？ 他都變到前面還會講起啊，你用你三面手手啊，你嘛當愛尋到路啊，無路會死啊，我會做事講啊。 毋係，一日做成10條啊啥，兩日到兩日。 以為啊，啊，對啊，對啊， 你有無記簿？你有無？ 還不還有無啊？啊，對對啊，你好了，你 Kerja semua belum banyak uang, termasuk saya yang kerja. Contohnya dua orang tak perlu kerja, uangnya sudah banyak, happy terus, happy terus. Tiap hari著無世界係啦。該做事人係還挑戰人嘛，該無做事人正多鐳人。挑戰人哦。啊，那了啊，叫傳代人，佢傳代人經時做，用佢就問，就問佢經時做，佢就好事啦。該管那隻問佢。係呐。識挑戰人啊，做事人識挑戰人，像𠊎挑戰人啊，佢都做事做事人，先無人挑戰人啊。 做事上下了，該就你分呀，那麼下班你都無你來跟做咯，你要講嘛啦？ 係。 啊，該樣是有你是那個沒有，我就是講我們做了，這樣。 意思係樣啊，該毋係做事人嘛，你个鐳夠多了啊，無个，像該還係做事嘛，你佢該還挑還來尋鐳。 你講个鐳多就啊，你嘛愛用條啊，哈？你還愛做擺，哈？你做什麼條啊？要變啊，那你不要做事啊，哈？你看咯，可能用我笑你啊，哈？做了你做到咩啊，哈？所以簡單咧，這個老買。是講，就講，哎，還買銀行个東西啊，啊，天堂啊，你也免我，我用去潛水來啊。 哎呀，無个，愛做事人不要講是小人。 啊？ 係，愛做事人都毋係講小人啊，不該死咩曉無？ 係啊，係做人啊。 啊，不該死咩曉做事無？蠻多人當條樣不該死啊。一包5000多啊。 哎，因為有個人有心哦，該 該無挑戰人，係做，係个多鐳人已經係做了。佢多鐳人話，佢每日都來講天唱歌。 係啊，係啊，佢多鐳人，佢其實來講天唱歌。 你小孩阿木个啊？大大話你該一來先。Aduh。 我咪跟你講，攏啊，把佢切開講。 好啊，感謝你無嘅。 你講你講。這發俾他啊，各位。阿嘴佮阿蓮，𠊎講你知，𠊎也係恁難過，你知你會仰做？ 這下obeng obeng。𠊎 undang 下obeng个唱歌，obeng。哎，𠊎送你發達了啊，多一個字。啊，這度係無obeng？啊，做麼个obeng？唱歌obeng。啊哈，真入世螺絲釘子个，所以。Obeng學老男樣啊。人家來買東西，買東西个買買酒。了，untuk買賣啦，這no kelep啊，untuk裝東西啊，該毋曉得養狗个，佢都還曉。買買酒，買東西佢買。買東西佢買，人家block牆啊。哪買得人家搬出搬出个。麼个去做，裝抽水機了啊，你看。呀，不頭裡做手燈了啊。係咪有燈个啊？無fit人啊，搬人啊，一山都係人啊。你通無fit啊？樣你會三百對買來無fit啊？會去你山口樣。會生氣，佢約做約賣哇，去通做去通賣哇，白蠟做白蠟賣，車橋做車橋賣，車頭做車頭賣。被人拉結來拉結去，變通無fit，去下山口樣。Dengan senyuman hatiku. 鬥好來等佢出，鬥好來等佢出啊！螺螄。無螺螄个食飯啊？螺螄有無？愛尋螺螄，螺螄有無？哎，不太有亂講。做這樣个事，用你來用來做。用這樣个事，用來做啊？愛尋螺螄，螺螄有無尋？愛去不太，不太都恁樣啊，像這樣个事，你用辦法來做？這不了空个人啊，能做這事。這不了空个人啊，能做這事。這空氣人出來人啊，能會做這事。尋螺螄，螺螄又難尋。愛去不太，不太都恁樣。鹹菜你就尋个啦。像這樣个事，你用麼來做？像這樣个事，你用麼來做啊？食毋飽餓毋死啊！這食毋飽餓毋死生事啊！這樣个事，你用麼來做？Anggur merah. Buat apa sih benang biru kau sulam menjadi kelambu? Buat apa sih benang biru? Buat apa kau bercerita tentang Bang? Siapa dirimu membuat luka? Berpisah denganmu. 呀，有沒有聲音？我來做。呀，有沒有聲音？ Pakai bot baru. 你个阿里達布頭轉了啊？哎，布頭恁樣啊？毋會，你全部有都好。 賣啥？日晡頭來暗晡路。你有落線無？你有落線無？恁多落線，你愛買到放去放去，買幾粒幾粒个啥，買放去放去。Memang warna itu jak kah? Kau mau warna itu? 你分得到上來。 哦。 你無分个用解，無分个色。到你邊來搭个十粒。 Jadi memang pun. 無分个。 啊？ 無分分得得到上來。你搭十粒啊？有搭个。Cuma memang amai pun cat dasar sih. Jadi ki ka ki wa tutap. 哇，古秀咯，還係發現還半做，做个兩旁。賣手，賣幾擺賣手，翹咯，翹咯，賣都賣啦。賣又賣手。叫到媽个買了。人翹到了，麼个東西都賣手，賣gerobak也賣啊，麼个東西都賣啊。但你無賣無食啊，怎麼啦？無賣都無食啊，人賣，賣都賣哦。這下無單儕做个錢啊。Jadi，曉毋曉啊，harus愛曉啊。Sebenarnya有兩三人都強，cuman無兩三人會單儕做。Apa itu? Nih. Ini lubang-lubang nih. Ini lingkarannya lagi. Nah. Kan bisa dibuka nih. Oh. Oh, ini ya. Ini lingkarannya ya. Ini masih bagus. Nah, ini enggak. Empat ini kan. Oh, atau mau kasih pakai platnya agak tebal dikit. Itu lebih tipis tuh, lebih tipis dari ini. Kalau bisa sampai full nggak bikin ini. Ya. Nah, jadi dia agak kuat kan. Mobil siapa, Bang? Dari mana? Hah? Oh. Nah, kalau doa istri ini nggak boleh marah-marah dengan istri. Kan? Ketika kita beli ini, Pak, karena doa istri. Aduh, lab nih. Oh. Susah. Padahal ndak keras juga barang tuh ya, bisa hantam dia sampai habis ya. Oh, aneh juga kan? Punya pun kekal. Habis kena ya. Putih selalu. 058. Ini kipasnya pun masih bisa bengkok kenanya ya. Oh. Kan? Itu mah rasanya mungkin ada hantam paku apa. Bisa. Paku. Oh. Nggak mau paku sih, nggak mungkin kan? Mungkin ada batu-batu kecil kali ya. Ah, bisa jadi. Batu kecil tuh. Sudah datang, maka dari itu jangan bergadang. Aduh, main ah. Bergadang, jangan bergadang kalau tiada artinya. Saja maunya. Apa saja itu? Itu mesin padi. Oh, mesin padi. Padi. Saya sangka siapa itu batuk-batuk di belakang. Pas, ini kah? Jamnya kah? Jamnya. 啊，你看你弄好咗，你看咧。你看你弄好个巴基斯坦咯，有做無咧？你看你弄好个巴基斯坦咯，會便宜無咧？啊，你看你做分你看。你把karbit先。Karbit都臭了，死哦。哦，夠辣。還夠辣呀。一點骨氣。看你弄个巴基斯坦咯，會便宜無咧？看你弄个會便宜無咧？呀，哎，我看，我，這个律，這个隔壁人，隔壁人該下了，自家無算間貴，就算佢百七千咯，百七千kan毋到200千。Yang berapa？我講百七千，百七千，kan毋上200千，kan就貴啊。啊，jadi个百五千哦，啊，百五千中秋啊，有講聽。係無啊？係樣形哦。啊，這juga。你看啊。啊，有看到。這你知這龍哥無？你知這龍哥會佮你搞搞笑笑無咧哈？這你知這龍哥會收路無？這龍哥會騙你哦。你講啊，出樣樣就曉做啊。這龍哥會騙你無啊？會騙到你兜啥無啊？會騙到你兜netizen無啊？講下出去曉咩啦？講下出去曉咩啦？該魚仰般教佢學泅水啊？該魚在海肚个東西啊？上網了啊。你看這龍哥个巴基斯坦羅吂呀？你看這龍哥个巴基斯坦羅啊？會騙你無啊？你看真真來啊！你看到這龍哥个巴基斯坦羅吂啊？你哈？哎，你問到這龍哥像樣形，像樣白白白色色，搞搞笑笑啊！你看真來這龍哥个巴基斯坦羅啊？你問到這龍哥，甲你樣隨便地方樣搞搞笑笑。巴基斯坦係𠊎有聽，𠊎係巴基斯坦嘛。啊，你看啊，巴基斯坦啊，都係𠊎哦，𠊎係巴基斯坦了。啊，正來笑啊佢哈。𠊎係巴基斯坦啊，巴基斯坦係𠊎啊，你看。這個肥肥吹啊佢哈，啊，佢乜會過癮啊，這，佢乜會暗黑落你笑下佢哈。再講下佢。你有看𠊎巴基斯坦佬？喂，啊，你有看𠊎巴基斯坦佬無啊？你看啊，這𠊎巴基斯坦，𠊎巴基斯坦佬啊？你看這啊？你看𠊎巴基斯坦个老師無啊？這係毋係像搞搞笑笑騙个啊，kawan？這係真正巴基斯坦个啊！你毋係佮你講，嘻嘻嘻嘻哇！啊，你看啊，龍哥巴基斯坦佬，你有看無啊？啊，你看你龍哥个巴基斯坦佬會騙你啊？早就轉去啊！啊，你看啊，這還無功夫，kawan。呀，啊，咪咪哈。啊，你看啊，啊，看下先。啊，有做。會騙人哦，你龍哥會騙人哦。你龍哥買毋曉，你毋敢賭佢做啊？對你賭，你龍哥買佢曉啊？會算200千來講還毋會貴啦，邊個會算到恁貴？算200千來講都還毋會貴啊，tapi𠊎話毋會算到佢恁貴啦。你無𠊎話做明个人啊。你無𠊎tolong人个人啊，𠊎毋做得算到人恁貴。Asal有所付出好了樣啊。吹過你兜kampung人啊，見巧啊！一定開平个話來tolong佢啊。Asal毋會殺到𠊎就好了樣啊。Asal毋會殺到𠊎啊，就好了啊。這係毋係凊彩凊彩，偷工偷工做个哇？來割手啊，樣啊，割手啦，你該做起，該該後來啊。啊，𠊎用這去做啊，樣啊。講真來啊，這係毋係佮你搞笑啊。Langsung換手叫開啊，叫隻換手啊。你看佢啊。係啊。𠊎講會係有做个哇。𠊎乜請講請講个哇，有兜人曉講做毋來哇。就𠊎愛敢講了，𠊎愛做來啊。自家買人，自家都紅包兩三銀个人來講一趟。𠊎巴基斯坦，巴基斯坦先𠊎話，𠊎係巴基斯坦話。你知咧酒仙嗎？啊，你係酒仙哦，講一趟。你酒仙會佮你搞笑啊？你个酒仙會佮你搞笑無啊？佢接還佮佢吹好好啊。佢接都還會佮佢搣到好好啊。會走啊，毋會走kan？啊，別切啊，啊，你看你啊。Walaupun都sambung，tapi个titik temu啊，个titik temu啊，佮了啊，一樣樣啊。